মাইকেল, এ ভাগার চাচা কটে গেছে রে? কে? এ দরকার আছে। গেছে কটে তাই ক। ওই কোন মাটি বেটা গল্প করে রে? আজকে একটা গল্প শিখেছম। আজকে হটা লাগে হোক। কটে আছে খালি উঠাই ক। ও, বাড়ির পাশে বাঁশ কাটবে লাগছে, যা দেখ। ও, ঠিক আছে, তাহলে থাকিস। ওই যে ভকারু চাচা, না ডাহাম, ডাহালি এলা দিশি পাবে। বকল দি গেলে নিজেই ডাহাবি এলা, যে ভকারু ভকারু। No, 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 no. কিরে, ডাহালি না কেনা? ব্যাপার কি? না, নিজে যাও। ও চাচা, কি করেন? এ বাবু, কটে যায়? এই যে দেখিস না তো চাচি সকাল থেকে খেউ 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 না খাইছে। এই যে জাংলি দিবে, তাই একটা বাঁশ কাটি নিয়ে যে জাংলিটা দিয়ে যাও। তা কটে যাইবা? তো মুই ওই পাশে যাম। তা ঠিক আছে, যা। তা থাকেন তাহলে নাকি? আইসম। আচ্ছা, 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 আচ্ছা। ও চাচা। হ্যাঁ? আইসম তাহলে। ঠিক আছে বা, যা, যা। চাচা। হ্যাঁ? ও, দুইটা গল্প করা লাগছিল নাকি? গল্প করবো? হ্যাঁ। আয় তো, তুই ভালা জাগা দেখি বসি, দুইটা গল্প করি যাইস, লাই। বস ভাই, বস। ও চাচা, গল্প তো মেলা করছেন। হ্যাঁ। কই, মোর দাদার সাথে তো পাইলেন না। কে বা? কি হল? তোর দাদা ফির কি করিল? এই দেখো, মোর দাদার দুইটা বড় বড় গরু আছে, বুঝছেন? সেই শক্তি আছিল। তো দাদা নি একদিন সকালে গেল হালত, তো হালত গেল, তো দাদি ফির মোক পন্তা নিয়ে খেতত দিয়ে বেড়াল, তো দাদার জন্য নিয়ে যায়। তো গেলুম, নিয়ে যে আমি বসে আছি, দাদা হাল বয়ে আছে। সেই বয়ে আছে, ওই যে ডাইন বাউ করে না, ডাইন বাউ করতে করতে একটা গরু একটা জোর ডাং দিছে। সেই ডাং দিল গো, এক গরু দুটা হাল নিয়ে এক দৌড়ি বাড়িত, এক বাড়িত যেয়ে একবার সোজা নারকেল গাছত আগাছত উঠি হল। হে বাবু, এটা আরো কথা হল, এটা একটা কাহিনী হল, এটা কিচ্ছু নয়। কাহিনী শুনবো, এই মোর শোন তাহলে। আমরা যেলা 9-10ত পড়ি না, মোর দাদা, তে মোর দাদা ওই যে এক্সাম দিবার গেছিম না, 10ত, হ্যাঁ, হ্যাঁ, সেলা মুই 10ত পড়ম, ফাইনাল এক্সাম। হ্যাঁ, হ্যাঁ। তে একদম এক্সাম দিবার যায়। তো এক্সাম দিবার যেদিন যাম না, তো এক্সামত যাইতে তো ওই যে দাদাক কয়া যাওয়া লাগে, বাপ মা কয়া যাওয়া লাগে। হ্যাঁ, ওটা তো হয়। এক্সাম দিবার যাম, তে মুই সকালে গেলুম দাদার ওটে। কয়া আসুম যা। যা দেহ মোর দাদা আগ্নের মধ্যে টুল নিছে, বসি, ওই আগ্নের মধ্যে বসি ফেলাচ্ছে, বসি ফেলে খালি খোট, খালি খোট, খালি খোট। ফেলার সাথে খোটায়, ফেলার সাথে খোটায়, ফেলার সাথে খোটায়। আচ্ছা, আগ্নের মধ্যে কেমন মাছ করে গো? মাছ নয়, খালি বগা আর ঘুঘু, বগা আর ঘুঘু, বগা আর ঘুঘু। বসিত কোনদিন বগা আর ঘুঘু ওঠে? তাহলে তোর দাদার গরুর হাল কেমনে নারকলের গাছের আগালত উঠিল? ঠিক আছে, মুই মকরলে তুই, হ্যাঁ? এলে তো কিছু নয়। এই যে মুই যেলা নতুন মোর বিয়ে হয় আর কি, তোর চাচির সাথে, হ্যাঁ? তো তোর চাচি গড়াই মাছ খাবে বলে। হ্যাঁ। তো মুই একদিন গেলাম ওই বর্ষি নিয়ে, ওই গড়াই নুকাইবার গেলাম, গড়াই মারিবার গেলাম না। তো আমার সামনের পাকার ওই ভেজিটা নদী, নদীর মুড়িত যায় নুকাম আর কি। নুকাইতে নুকাইতে তোমার একটা কাঠের টুকরে পানিত ভাসি আছে আর কি। তো মুই ওই কাঠের টুকরে ঝাঁপে চড়লুম, চড়ি অড়েতে নুকাম আর কি, বর্ষি দিয়ে। হ্যাঁ, হ্যাঁ। তো খানিক পরে দেখম ওই কাঠের টুকরেটা নড়ে, মানে মোক ফেলে দিবে চায়। মুই কম, "কি রে, এত নড়ে গা?" পরে ভালা করি লক্ষ্য করি দেহম, ঘড়িয়ালের পিঠিত চড়ি আছুম মুই।